దావూద్ ఇబ్రహీం. దావూద్ ఇబ్రహీం భారత్‌కు కావలసిన మోస్ట్ వాంటెడ్ క్రిమినల్. 1993 మార్చి 12న ముంబైలో జరిగిన వరుస పేలుళ్లకు కారణమైన దావూద్ ఇబ్రహీం ఆ పేలుళ్లు జరగ్గానే పాకిస్తాన్‌కు పారిపోవడం, అప్పటి నుండి కూడా పాకిస్తాన్ షెల్టర్‌లోనే ఉండడం, పాకిస్తాన్‌తో పెంచి పోషించబడడం. గత 2 రోజుల క్రితం అకస్మాత్తుగా దావూద్ ఇబ్రహీంపై విషప్రయోగం జరిగినట్లు, వెంటనే కరాచీలోని ఒక ఆసుపత్రిలో అడ్మిట్ అయిన దావూద్ ఇబ్రహీం నిన్న చనిపోయినట్టు కొంత సమాచారం వస్తుంది. ముఖ్యంగా గత 2 రోజుల నుండి పాకిస్తాన్‌లో ఇంటర్నెట్ సేవలు పూర్తిగా నిలిపివేయబడడం కూడా ఈ సమాచారాన్ని నిర్ధారిస్తుంది అని చెప్పొచ్చు.